รู้สึกว่าอากาศจะเย็นลงเวยหน้อยนึ่ง ในต๋อนนี้ก็มีอุณหภูมิอยู่ตี้ 27 องศา ศรัทธาญาติโยมตังหลาย วันนี้ตังตี้วัดของอาตมาในช่วงต๋อนเย็นก็มีลมแรงพอสมควร แต่บ่มีฝน โยมป้อโยมแม่ นี่ก็คือสภาพอากาศแห่งความเป็นจริงในปัจจุบัน เมื่อในช่วงเย็นเมื่อค่ำนี้ ตุ๊เจ้าก็ได้ฟังตางอาจ๋ารย์เสรีตี้เปิ้นเกี่ยวข้องในเรื่องสภาพดินฟ้าอากาศ เปิ้นว่าปี๋นี้เฮาฮ้อนมากอี้ ถ้าเฮาบ่จ้วยกั๋นปลูกต้นไม้ ปี๋หน้าจะฮ้อนกว่านี้ เพราะว่าอุณหภูมิโลกนั้นมันเพิ่มความทวีนั้นสูงขึ้นไป และก็เป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า ผู้คนเฮานั้นก็มีก๋านเพิ่ม บนโลกใบนี้ ด้วยความตี้เฮาหันนั้นมีความเห็นแก่ตั๋วกั๋นมาก เพราะว่าในอดีตตี้โลกมันบ่ฮ้อน เพราะว่ามันมีต้นไม้เยอะแยะอยู่มากมาย ปัจจุบันเฮาไปเต้งแย่งตี้อยู่อาศัย แล้วก็ล้มป่าไม้เป๋นบ้านเป๋นจองกั๋นไป เอาละโยมป้อโยมแม่ นี่ก็คือแห่งกำว่าชีวิต ก็เลยจะนำเข้าสู่ในเรื่องแห่งกำว่า ชีวิตของเฮาผกผัน ก่อนตี้จะเข้าสู่รายการนั้นก็ขออนุโมทนาบุญกับโยมป้อสายัณ พร้อมด้วยครอบครัวตี้ได้เป๋นเจ้าภาพ เภสัชยา 3,000 บุญญาบารมีตวยเน่อ และแม่สุนาพิบูลย์ตวย 500 บุญญาบารมี ก็ขออนุโมทนาบุญตวย ตี้เป๋นเจ้าภาพซื้อเภสัชยาถวายตุ๊เจ้า เกี่ยวกับโรคเบาหวาน หัวใจ๋ ความดันหมดนี้ ก็ขออนุโมทนาบุญตวย เฮามาอู้ในเถิงกำว่าชีวิตผกผัน ชีวิตของคู่คนเฮานั้น มีก๋านอยู่ มีก๋านหมุนเวียน แปรผันนั้นอยู่ตลอดเวล่ำเวลา และก็เป๋นสิ่งตี้เฮาจะหันได้ว่าบางช่วงชีวิตของคนเฮานั้น ก็จะมีแต่ปัญหา บางช่วงนั้นก็มีความคล่องตั๋ว บ่มีปัญหา บางช่วงนั้นกลับแห่งกำว่าอัตคัดขัดสน มีความฝืดเคือง มีปัญหารอบด้าน สิ่งเหล่านี้เป๋นสิ่งตี้ผู้คนเฮานั้นจะต้องพบต้องเจอเหมือนกั๋นทุกรูปทุกนาม บางครั้งเป๋นสิ่งตี้เฮาจะหันได้ว่า เฮาก็มีความเป๋นอยู่ยากลำบาก ชีวิตมีความลุ่มๆ ดอนๆ และบ่มีแห่งความว่ารุ่งโรจน์โดดเด่นอะหยัง บางครั้งชีวิตของผู้คนเฮา เมื่อเฮามีความรุ่งโรจน์ เฮาสามารถตี้มีความกระโดดโลดเต้นไปต๋ามลีลาแห่งบทละครในชีวิตของต๋นตั๋วของเฮา โยมป้อโยมแม่ สิ่งเหล่านี้เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่านี่ก็คือความผันแปรแห่งชีวิต หน้ามือเป๋นหลังมือ มันก็มีเกิดขึ้น สารพัดแห่งความผกผันในชีวิต โยมป้อโยมแม่ บางครั้งบางคราว ในชีวิตตี้เฮามีความราบรื่น มี บ่มีอุปสรรคปัญหาใดๆ มันก็ก่อหื้อเกิดแห่งความประมาท ก่อหื้อเกิดแห่งความว่าหลงระเริง หลงในชีวิต หลงในอำนาจ หลงในเงินตราอยู่ต่างๆ ก่อหื้อเกิดแห่งความประมาทในก๋านดำเนินทางชีวิต อย่างเช่น เป๋นคนร่ำรวย ใจ๊เงินอย่างมือเติบ สักวันนึ่งนั้นมันก็จะต้องอับจ๋น ก็ด้วยความประมาท ตลอดจ๋นเถิงบางครั้งบางคราว ประมาทในชีวิต ในต๋อนตี้เฮามีพละก๋ำลัง มีก๋ำลังวังชานั้นอยู่ดี และเฮาก็มีความประมาท ในก๋านดำเนินทางชีวิต โดยก๋านดูถูกดูแควน แห่งเรื่องบุญบาปกรรมว่านั้นบ่มีจริง นรกสวรรค์นั้นบ่มี ศรัทธาญาติโยมตังหลาย เพราะสัจธรรมแห่งชีวิตมันเกิดขึ้น ในช่วงสุดท้ายของชีวิตแล้ว เฮาก็บ่สามารถตี้จะปิ๊กมาในก๋านทำบุญกุศล สร้างบุญกุศลไว้ในกับต๋นกับตั๋วของเฮานั้นได้ เป๋นสิ่งตี้เฮาจะหันได้ว่าบางครั้งบางคราวมันก็จะมีความสายเกินไป แต่บางท่านบางคน ชีวิตรุ่มๆ ดอนๆ หกระเหิน แต่สามารถตี้จะมีแห่งคำว่า มีกัลยาณมิตรตี้ดี แล้วก็กลับคืนมาต่อสู้ แล้วก็ผกผันทำหื้อชีวิตมีความราบรื่นนั้นเกิดขึ้น และก็ตั้งสติด้วยความบ่มีความประมาทในชีวิตต๋นตั๋วของคนเฮา ตลอดจ๋นเถิงชีวิตต๋นตั๋วของผู้คนเฮา บางครั้งบางคราวเฮาได้รับความเจ็บป่วย และเฮาหันสัจธรรมว่ายมทูตนั้นมาเตือนเฮาแล้ว ในแก่เรื่องอาก๋านบ่สะดวกบ่สบาย ในก๋านตี้เฮามีโรคประจ๋ำตั๋ว ออดๆ แอดๆ อะหยังก็ต๋าม แต่เหมือนกับเปิ้นว่าเตือนหื้อเฮานั้นเร่งรีบขวนขวายกระทำบุญกุศล ในเวลาตี้เฮานั้นเหลืออันน้อยนิด ในสิ่งตี้มันบ่มีนิมิตหมาย ตี้บอกหื้อเฮาล่วงหน้าว่าเฮาจะอยู่ได้แหมกี่วัน นี่ก็เป๋นสิ่งตี้เฮาจ๋ำแล้วว่าชีวิตแห่งความผกผัน ทั้งด้านตี้ดี และในทางด้านตี้ลุ่มๆ ดอนๆ และเฮาจะกลับแปรเปลี่ยนอย่างใด บางครั้งบางคราวชีวิตของผู้คนเฮานั้น มันก็บ่ต่างกับบทละคร ตี้ท่านนั้นก๋ำหนดมาหื้อเฮาเล่น ปอเถิงเวลานั้นจบบทละคร เฮาก็จะต้องอำลาจากเหมือนกั๋นทุกคน ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้ผู้คนเฮานั้น บางครั้งบางคราว ถ้าเฮาพลาดพลั้งเผลอ ตี้เฮาจะถลำลึกลงไปในทางตี้เสื่อมเสีย และก็มีคนบุคคลนั้น มีกัลยาณมิตรนั้นเตือนสติของหื้อคนเฮา หื้อมีสตินั้นเกิดขึ้น หื้อหันโต้ษ และหันประโยชน์ แต่ถ้าว่าบุคคลเฮานั้นมีความสนใจ๋ และนำความเหล่านี้มาปรับปรุงแก้ไขในชีวิตต๋นตั๋วของเฮา ก็จะทำหื้อเฮานั้นมีความปิ๊กฟื้นขึ้นมาได้ ตลอดจ๋นเถิงเป๋นสิ่งตี้เฮาจะหันว่าทำไมหนอ คนนั้นเถิงว่ามีครอบครัวเป๋นครอบครัวตี้มีความอบอุ่น บ่มีก๋านทะเลาะเบาะแว้งกั๋นเกิดขึ้น และก็ทำไมหนอ ครอบครัวของเฮาเถิงมีก๋านทะเลาะเบาะแว้งอยู่เป๋นประจ๋ำ ศรัทธาญาติโยมตังหลาย ถ้าเป๋นบุคคลผู้เป๋นบัณฑิตมีความฉลาด และก็จะได้หันในสิ่งตี้เป๋นบริบทรอบข้าง พระกหันต์ หรือว่าในก๋านประพฤติปฏิบัติ จะเป๋นป้อบ้านก็ต๋าม แม่บ้านก็ต๋าม ลองมาฝึกและนำมาใจ๊ เฮาก็จะมีชีวิตครอบครัวตี้มีความอบอุ่น แล้วเฮาก็เลิกความเห็นแก่ตั๋วนั้นเกิดขึ้น โยมป้อโยมแม่ เป๋นสิ่งเหล่านี้ ชีวิตแห่งความผกผัน มันมีอยู่ตลอดเวล่ำเวลาเกิดขึ้น แม้กระทั่งดินฟ้าอากาศก็เช่นเดียวกั๋น โยมป้อโยมแม่ เฮาก็จะหันได้ว่า ย้อนหลังไป มักต้นเดือนเมษาของเฮาตี้ผ่านมา เฮาก็แสบหูแสบต๋ากับหมอกควัน และก็มีความร้อนเกิดขึ้น และก็บ่มีลม บ่มีหยังมาหลายมื้อหลายวันตวยกั๋น แล้ววันเวลาผ่านไป เมื่อพายุฤดูแล้ง ลมหลวงนั้นพัดเข้ามา ศรัทธาญาติโยมตังหลาย มันพัดมามาก ก็จะทำหื้อบ้านพังเสียหายต่างๆ นานา แล้วเฮาก็ดูว่าอะหยังผ่อแล้วตี้มันเป๋นธรรม เป๋นธรรมะ สิ่งตี้มันมีความมากๆ มันก่อหื้อเกิดแห่งความเสียหายนั้นเกิดขึ้น สิ่งตี้มันมีความปานก๋าง มันก็จะก่อหื้อเกิดแห่งความร่มเย็นนั้นเกิดขึ้น เนี่ยแหละ โยมป้อโยมแม่ เป๋นสิ่งตี้ผู้คนเฮานั้น ก็เก็บแห่งคำว่าในสิ่งบริบทรอบข้าง มาเป๋นธรรมะ เป๋นคำสอน และเปลี่ยนแปลงแห่งชีวิตของผู้คนเฮา บางครั้งบางคราวคนเฮานี้ก็เกิดความลืมตั๋ว เกิดความประมาท ว่าเฮานั้นยังหนุ่มอยู่ ยังบ่แก่ชรา ยังมีก๋ำลังวังชานั้น ฮิหาเงินนั้นได้อยู่ ก๋านทำบุญนั้นเป๋นเรื่องของคนแก่ เป๋นสิ่งตี้เฮานั้นถือว่าเฮาตั้งอยู่ในความประมาทเกิดขึ้นนั่นเอง เมื่อเฮาเกิดแห่งความประมาทแล้ว มันก็จะบ่งบอกหื้อว่าเฮานั้น เฮาจะฮู้คิง น้ำปิงมันก็จะแห้ง ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้ผู้คนเฮานั้น ทำกรรมดีมันก็ได้ผลดี ทำกรรมชั่วมันก็ได้ผลชั่ว มันก็เหมือนกับผู้คนเฮานั้นปลูกต้นไม้ เฮาปลูกต้นอะหยัง อยากกิ๋นอะหยัง ถ้าเฮาอยากกิ๋นขนุน หรือว่าหมากหนุน หรือว่าเฮาอยากกิ๋นมะม่วง เฮาอยากกิ๋นลิ้นจี่ หรือว่าเฮาอยากกิ๋นทุเรียน เฮาก็จะต้องหามาปลูก ปลูกแล้วกว่าตี้เฮาจะหันผล ก็คงใจ๊เวลาหลายปี๋ อย่างกับปลูกลำไยก็ 6 ปี๋ ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้ผู้คนเฮานั้นก็ลองสังเกตและพิจารณาดูว่า คนเฮานั้นเกิดมานี้ เพราะว่าเฮามีกรรม เพราะว่ามีกรรมก็คือก๋านกระทำของต๋นตั๋วของเฮา ตี้เฮาได้ฮู้กั๋นนั้นก็คือคำว่า สัตว์ตังหลายมีกรรมเป๋นแดน เป๋นกรรมของต๋น มีกรรมเป๋นทายาท มีกรรมเป๋นตี้ก๋ำเนิด มีกรรมเป๋นเผ่าพันธุ์ มีกรรมเป๋นตี้พึ่งอาศัย กรรมย่อมจ๋ำแนกสัตว์หื้อเลวและประณีต หมายถึงคำว่า เฮากระทำสิ่งใด เฮาก็จะได้สิ่งนั้น โยมป้อโยมแม่ นี้ก็คือแห่งคำว่า พฤติกรรมของผู้คนเฮานั้นเอง แต่ปุญญาบารมีเป๋นสิ่งตี้เฮานั้นสร้างกั๋นมา แต่ละภพแต่ละชาติ ถ้าเฮาบ่ได้สร้างบุญญาบารมีมา โยมป้อโยมแม่ เฮาก็คงจะบ่ได้อัตภาพแห่งความเป๋นมนุษย์ ผู้มีจิตใจ๋อันสูงส่ง ผู้มีจิตใจ๋แห่งคำว่า จิตใต้สำนึก มีสติปัญญา แต่บุคคลผู้ได้อัตภาพแห่งความเป๋นมนุษย์ แต่จิตใจ๋ต่ำ มีปัญญาซาม และบ่ฮู้จักกำว่าคุณป้อคุณแม่ บ่ฮู้จักกำว่าลูกเมีย นี้ก็คือมันบ่ต่างกับสัตว์เดรัจฉานเกิดขึ้น เนี่ยแหละศรัทธาญาติโยมตังหลาย ในสิ่งเหล่านี้เนี่ย จีวิตของคนเฮานั้นมีความผกผันแปรเปลี่ยนอยู่ตลอดเวลา เฮาจะไปหันเหรียญหน้าเดียว เฮาจงหันเหรียญสองด้าน จงหื้อกำลังใจ๋กับบุคคลผู้เปลี่ยนแปลงทางด้านพฤติกรรมทางด้านที่ดี ศรัทธาญาติโยมตังหลาย จงหื้อสติต่อบุคคลที่จะมีความประมาทพลั้งเผลอในทางด้านที่ผิดและเสื่อมเสียเกิดขึ้น โยมป้อโยมแม่เฮาก็จะหันได้ว่าอย่างเช่น บางท่านบางคนนั้นเมื่อก่อนเมาเหล้าเมายา เป๋นคนดุด่าลูกเมีย หรือภรรยา เมื่อก่อนเป๋นคนดุด่า บ่มีเหตุผลต่อสามีอย่างใดก็ต๋าม และเกิดมีความเปลี่ยนแปลงเกิดขึ้นในทางที่ดี เป๋นคนที่ก้อยอู้ก้อยจ๋า ก้อยเจรจา และบ่เวกบุกไว บ่เวก บ่อู้จ๋าขวานผ่าซาก โบกเบกโวยวาย นี่ก็เป๋นสิ่งที่เฮานั้น ถ้าเฮาเปลี่ยนแปลงแล้ว ก็จะทำหื้อเฮานั้น ชีวิตก็จะมีความสุขและมีความเจริญที่ดีเกิดขึ้น แห่งกำว่าชีวิตแห่งความเปลี่ยนแปลง ถ้าเฮาประมาทขาดสติเรินเร่อ เผลอพลายไป ก็คือชีวิตของเฮานั้นมันก็จะตกต่ำ บางครั้งบางคราวคนเฮานั้น เมื่อมีความตกต่ำ มักจะบ่หันโต้ษของตั๋วเอง แล้วก็ไปโต้ษหั้นโต้ษฮี้ โต้ษหั้นคนนั้นคนนี้ ว่าเป๋นคนทำหื้อเฮานั้นตกต่ำ แต่เฮาบ่เกยสำรวจของตั๋วของเฮาเอง ว่าเปิ้นเตือนแล้ว ว่าเป๋นสิ่งนี้เป๋นสิ่งที่บ่ก่อหื้อเกิดผลประโยชน์ แต่เฮาบ่เจื้อ มันก็จะก่อหื้อเกิดแห่งความยากลำบาก มีชีวิตแห่งความขัดสน หลายสิ่งหลายอย่างเกิดขึ้น เนี่ยแหละโยมป้อโยมแม่ มันก็เกิดมีอยู่จ๋ำนวนบ่ใจ้น้อยสักเต้าใด คนตี้ลึกเหลือกำ ป้อแม่ ผู้ใหญ่เปิ้นหันโลกผ่านโลกนั้นมาก่อน แล้วอู้จ๋าไปยังลูกยังหลาน แต่ลูกหลานก็บอกว่า บ่ต้องย้อย อย่างนี้เป๋นต้น ก็คือหมายถึงกำว่า เฮาอู้ไปเข้าหูซ้ายทะลุหูขวาเขา เขาบ่เจื้อ ต๋อนสุดท้าย เขาเกิดความประมาทเลินเล่ออย่างเกี่ยวกับเรื่องแห่งกำว่า จักรยานยนต์หรือว่ารถเครื่อง ศรัทธาญาติโยมตังหลาย เวลาตี้เขาบ่ได้ฮับความบาดเจ็บ ชีวิตแห่งความเป๋นวัยรุ่น เขาบ่ฮู้จักกำว่าเจ็บ กำว่าต๋ายหยังสักอย่าง พอเถิงเวลาตี้เขาบาดเจ็บแล้ว เขาจะกึ๊ดเถิงว่า โอ้ เกือบต๋าย อย่างนี้เป๋นต้น เอาละ โยมป้อโยมแม่ วันนี้ก็จะเข้ามาสู่กำว่าชีวิตแปรเปลี่ยน ครั้งในพุทธกาล ในสมัยพุทธกาลนั้น มีชีวิตบุคคลคนนึ่งของพราหมณ์ผู้นึ่ง เป๋นผู้ก๊าพาณิชย์ ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้บ่น่าคิดเสียเลยว่า บุคคลคนนี้จะกลับมามีจิตเลื่อมใสศรัทธาในพระพุทธศาสนา เลื่อมใสในพุทธองค์นั้นเกิดขึ้นได้ เรื่องนี้มันเกิดขึ้นตี้ต้าเรือสุปรกะ ณ เมืองสาวัตถี นานมาแล้วศรัทธาญาติโยมตังหลาย มีป้อก๊าตี้ลงก๊าขายไปในตางน้ำ ต้องลงน้ำค้าขายไปในภูมิประเทศต่างแดน เดินทางด้วยเรือในก๋างทะเล ป้อก๊าส่วนใหญ่นั้นก็ได้นั่งเรือลำใหญ่ ศรัทธาญาติโยมตังหลาย บังเอิญวันนั้นเป๋นวันตี้มีพายุรุนแรง เรือใหญ่ก็บ่สามารถตี้จะต้านทาน และก็ได้อับปางลงเกิดขึ้น มีป้อก๊าอยู่คนนึ่งจื้อว่าพาหิยะ บุคคลป้อก๊าต่างๆ นานา บางคนนั้นก็ถูกฉลามกิ๋น บางคนนั้นก็ดิกน้ำต๋าย จ้วยเหลือตั๋วเองบ่ได้ พาหิยะผู้เป๋นป้อก๊าคนนี้ ก็ได้ยึดแผ่นกระดานเอาไว้ เพื่อตี้จะประคองชีวิต และได้ว่ายตั๋วเองนั้น ไปขึ้นยังต้าเรือสุปรกะ ศรัทธาญาติโยมตังหลาย เสื้อผ้าอาภรณ์ก็บ่ได้ติดตั๋วหยังสักอย่าง โดยก๋านตี้อยู่ก๋างทะเลหลายวัน ผ้าก็ขาดลุ่งลิ่ง ผ้าบ่เหลือ ศรัทธาญาติโยมตังหลาย โดยความบ่มีเสื้อผ้า แล้วขึ้นฝั่งเมื่อได้สติปิ๊กฟื้นขึ้นมา ป่อยตั๋วล่อนจ้อน ก็เกิดความอับอายและก็ได้เหลียวผ่อ ว่าตี้ไหนตี้จะมีพอตี้อยู่อาศัยอย่างพ่อง และจะทำอย่างใดหื้อตั๋วเองนั้นบ่อับอาย เซาะหาอะหยังมาปกปิด ศรัทธาญาติโยมตังหลาย เมื่อเป๋นสิ่งตี้หันแล้วว่า หันเทวสถานของศาสนา ศาสนาพราหมณ์ ก็ได้เข้าไปอยู่อาศัย และก็ได้หันเปลือกไม้ แล้วก็ได้เอามาปกปิดอวัยวะของตั๋วเอง ก็คือหมายถึงกับว่าเอาใบไม้ใบตอกอะหยังมาปกปิดอวัยวะของตั๋วเอง และทีนี้น่ะ ปกปิดแล้วก็เกิดความหิวกระหายเกิดขึ้น ก็เลยได้เซาะหาตี้จะไปขอข้าวกับจาวบ้านจาวจอง เหมือนกะลา ตี้จะพอตี้จะขอข้าวนั้นมายังชีพของตั๋วเองนั้นเกิดขึ้นได้ ศรัทธาญาติโยมตังหลาย จาวบ้านตี้อยู่ต้าเรือเหล่านั้นก็หันแล้วว่า ป้อจายคนนี้นุ่งห่มเปลือกไม้ เขาก็ได้เกิดความเลื่อมใส ด้วยความหลงเข้าใจ๋ผิดว่าเป๋นพระอรหันต์ ขอเติมน้ำก่อนเด้อ คอแห้ง ว่าเป๋นพระอรหันต์ ศรัทธาญาติโยมตังหลาย ผู้คนตังหลาย จาวบ้านจาวจองก็ได้นำอาหารนั้นเกิดขึ้น เมื่อเขาบริโภคอิ่มหนำสำราญแล้ว เขาก็กลับไปตี้อยู่ ณ เทวสถาน แล้วผู้คนตังหลายก็ได้นำเสื้อผ้าอาภรณ์ เสื้อผ้าอาภรณ์ มาหื้อกับป้อจายคนนี้ หรือว่ามานพผู้มีอาชีพเป๋นวาณิชก๊าขาย และก็โดยแห่งกำว่าพาหิยะ ก็ได้หันว่า ถ้าว่าเฮานุ่งผ้าอาภรณ์ และเฮาก็คงจะบ่ได้อาหารก๋านกิ๋น เพราะจาวบ้านจาวจอง เขาได้ยกย่องว่าเป๋นพระอรหันต์ และเฮาก็อาศัยยังเทวสถานนี้ ศรัทธาญาติโยมตังหลาย ในก๋านตี้อาศัยเปลือกไม้ แล้วผู้คนจากนึ่งปาก สองปาก สี่ปาก ห้าปาก ก็ลามไปทั่วหมู่บ้านว่ามีพระอรหันต์ จาวบ้านจาวจองนั้นก็หันได้ว่าเอาหื้อผ้าอาภรณ์เขาก็บ่นุ่ง เขาก็จะห่มเพียงแค่เอาเปลือกไม้มาปิดบังอวัยวะเพศต่างๆ นานา เขาก็เลยตั้งจื้อว่าทารุจิริยะ หมายแปลว่าผู้นุ่งเปลือกไม้ ศรัทธาญาติโยมทั้งหลาย เมื่อความตี้ผู้คนเฮานั้น ยึกยอปอปั้น พาหิยะนี้ก็ได้เกิดแห่งความหลงระเริง ในแห่งความตี้ผู้คนทั้งหลาย ได้ยกย่องว่าเป๋นพระอรหันต์ จากบ้านนี้ไปลามแห่งบ้านนึ่ง ก็ได้อู้จ๋ากั๋นว่ามีพระอรหันต์มาอยู่บ้านเฮา ยกย่องกั๋นเกิดขึ้น จ๋นพาหิยะนี้เกิดแห่งความว่า ความประมาทและหลงลืมตั๋ว ศรัทธาญาติโยมทั้งหลาย เป๋นสิ่งตี้เฮาจะหันได้ว่า ลาภสักการะ ความยกย่องสรรเสริญ มันก่อหื้อเกิดแห่งคนเฮานั้นลืมตั๋วนั้นเกิดขึ้นได้ และก็เป๋นสิ่งตี้ได้ว่า เมื่อผู้คนถูกยกย่อง ก็หลงระลืม ขาดสติเกิดขึ้น ขาดปัญญานั้นเกิดขึ้น ต่อมามีกัลยาณมิตรตี้ดี ซึ่งในอดีตชาตินั้น พาหิยะ และกัลยาณมิตรของตั๋วเองนั้นเป๋นพระภิกษุตี้เกยปฏิบัติร่วมกั๋นมา เปื้อนนั้น กับเปื้อนของเขาต่างคนก็ต่างปฏิบัติธรรมบ่ได้บรรลุ เปื้อนของเขานั้นไปเกิดเป๋นเตวดา ส่วนตั๋วเองนั้นเกิดเป๋นมนุษย์ ก็หันแล้วว่า พาหิยะนี้จะถลำลึกลงไป แล้วก็เป๋นสิ่งตี้จะหันว่า จะเป๋นผู้ถือลัทธินอกรีต และจะทำกรรมหนัก จะเกิดแห่งกำว่าหายนะเกิดขึ้น ก็ด้วยความเป๋นกัลยาณมิตรเป๋นเปื้อนตี้ดี ก็เลยมีก๋านตี้จะต้องไปเตือนสติ หื้อพาหิยะนั้นได้มีปัญญา ได้มีสติปัญญาและปิ๊กฟื้นเกิดขึ้นมา ศรัทธาญาติโยมทั้งหลาย เมื่อเตวดาผู้เป๋นกัลยาณมิตรของพาหิยะ แล้วก็ได้มาตี้เทวสถาน แล้วก็ได้ว่า ท่านพาหิยะ ท่านนั้นไม่ใช่เป๋นพระอรหันต์ หรือบรรลุธรรมมรรคผลอย่างแน่นอน สำหรับท่านแม้ปฏิปทาท่านก็ยังบ่เป๋นพระอรหันต์ บ่ได้บรรลุมรรคผลอะหยังสักอย่าง แล้วท่านมาหลงระลืมตั๋วว่า เป๋นพระอรหันต์กา ท่านบ่อายกา พาหิยะก็บอกว่า ท่านเป๋นใผ เฮาก็เป๋นกัลยาณมิตรของท่าน ในอดีตชาติเฮาก็เกยเป๋นพระภิกษุร่วมกั๋นมาก่อน บุญเฮาตี้ได้เกิดเป๋นเตวดา แต่ท่านนั้นได้มาเป๋นมนุษย์ยิ่งมีบุญ และเทวดาก็ได้บอกอย่างนั้น พาหิยะก็ได้สติปิ๊กฟื้นขึ้นมา พระอรหันต์มีจริงหรือ ท่านเทวดา ก็มีแต๊ก่า อยู่ตี้ไหนล่ะ ปู๊น อยู่ตางต๋อนเหนือ ตี้จื้อเมืองว่านครสาวัตถี ตี้วัดพระเชตุวัน พระผู้มีพระภาคเป๋นพระอรหันต์สัมมาสัมพุทธเจ้า ประทับอยู่ตี้นั่น โอ้ ศรัทธาญาติโยมตังหลาย โอ้ เดินทางไปจั๊ดไก๋เนี่ย แล้วเฮาจะเยียะอย่างใด ต้านบ่ต้องเป๋นห่วง เตวดาก็ได้ย่นย่อตางหื้อกับพาหิยะ พาหิยะเดินไปช่วงแป๊บเดียวก็ไปเถิงประตู๋หน้าวัด ยังวัดพระเชตวัน แต่บังเอิญในต๋อนนั้นเนี่ย องค์สมเด็จพระสัมมาสัมพุทธเจ้า ในช่วงต๋อนเจ๊า เวลาประมาณสัก 8 โมงเจ๊า พระองค์ก็ได้ไปโปรดเมตต๋ากับจาวบ้าน แต่พาหิยะก็ได้ไปถามยังพระภิกษุตังหลายตี้ก่ำลังนั่งฉันภัตของตั๋วเองอยู่ และก็ได้ไปถามว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้า ต้านอยู่ต๋อนไหนต๋อนนี้ โอ้ ตุ๊เจ้าก็บอกว่า โอ้ พระองค์ต้านก่ำลังไปโปรดเมตต๋าไปบิณฑบาตอยู่ในเมืองอยู่ ศรัทธาญาติโยมตังหลาย พระภิกษุเหล่านั้นก็หันว่าพาหิยะก่ำลังมาอิดเหนื่อย ก็โดยก๋านตี้ว่าต้านลุกตี้ไหนมา แล้วก็ได้บอกว่าเฮามาจากตี้เมืองเทวสถาน ตี้ต้าเฮือสุปรกะ โอ้ มันไก๋ เอา ต้านพักหายอิดหายเหนื่อยกิ๋นข้าวอะหยังก่อน พาหิยะก็ด้วยความรีบร้อน ก็ได้ไปติดต๋าม แสวงหาองค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็หันต๋อนนั้นหันพระพุทธเจ้านั้นเสด็จบิณฑบาตอยู่ พาหิยะก็ได้หันองค์สมเด็จพระสัมมาสัมพุทธเจ้า และก็ได้เข้าไปกราบ และก็ได้ลูบเท้าฝ่าพระบาทขององค์สมเด็จพระสัมมาสัมพุทธเจ้า แล้วก็ได้เปิดฮ้องว่าสนทนาถวายบังคม และก็ได้รบเร้าขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ว่าขอโปรดเมตตาแสดงธรรมหื้อแก่ข้าพเจ้า พระพุทธองค์นั้นก็บอกว่า บ่เถิงเวลาเตื้อตี้จะแสดงธรรมหื้อกับเธอ ศรัทธาญาติโยมตังหลาย เดินเดินไปกะถามยังองค์สมเด็จพระสัมมาสัมพุทธเจ้าแหมว่า ขอโปรดเมตตาแสดงธรรมหื้อแก่ข้าพเจ้าเถิด เพราะว่าบ่ฮู้อะหยังก็จะเกิดขึ้นในอนาคต พระพุทธองค์นั้นก็ตะบอกห้ามอยู่ ศรัทธาญาติโยมตังหลาย สาเหตุตี้พระพุทธองค์ห้ามอยู่สองครั้ง บ่ได้ฟังธรรมสองครั้ง พุทธองค์หันว่าคนตี้มีแห่งคำว่า ความเลื่อมใสศรัทธามีความปีติอิ่มเอิบมากเกินไป จะบ่หันแห่งคำว่าธรรม รอหื้อจิตใจ๋ลงมาเป๋นอุเบกขา ก็คือวางจิตใจ๋เป๋นก๋างๆ ก่อน ครั้งตี้สาม ศรัทธาญาติโยมตังหลาย พระพาหิยะนี้ก็ได้รบเร้าแหมประก๋าน แหมครั้งนึ่ง องค์สมเด็จพระสัมมาสัมพุทธเจ้า หันว่าเป๋นเวลาตี้เหมาะสม ก็ได้แสดงธรรมหื้อกับพาหิยะว่า พาหิยะ เห็นรูปสักว่าเห็น ได้ยินเสียงสักว่าได้ยินเสียง ดมกลิ่นลิ้มรสอะหยังก็ต๋าม อย่าไปเอาใจ๋ผูกมัด และก็จะทำหื้อเฮานั้นปล่อยวางและมีจิตใจ๋เป๋นความสุขเกิดขึ้น เพียงแค่นี้ศรัทธาญาติโยมตังหลาย พาหิยะนั้นก็ได้ดวงต๋าเห็นธรรม เกิดแห่งความเลื่อมใส และก็ได้บรรลุแห่งคำว่าเป๋นพระอรหันต์เกิดขึ้น แต่พาหิยะนั้นบ่มีบุญได้บวชเป๋นพระภิกษุ เพราะว่าในอดีตชาติครั้งเป๋นพระภิกษุ บ่เกยตี้มีความเอื้อเฟื้อเผื่อแผ่หื้อกับพระภิกษุ รูปอื่นเลย ก็เลยจาตินี้เลยบ่มีแห่งกำว่าผ้าจีวร บ่มีแห่งกำว่าบาตร คงจะหายาก ถ้าว่ามีแล้วก็คงจะได้บรรลุอุปสมบทเป๋นพระภิกษุในต๋อนนั้น แต่พราหมิยะนั้นยังมีกรรมเก่าอยู่ ก็ได้ไปแสวงหาเศษผ้าตี้เปิ้นทอดทิ้ง เสื้อผ้าอาภรณ์ เพื่อตี้จะเอามาถักเย็บติดต่อหื้อเป๋นจีวร และก็เที่ยวแสวงหาบาตร ศรัทธาญาติโยมตังหลาย ก็ไปแสวงหาได้สัก 2-3 วัน บังเอิญก็มีงัวแม่ลูกอ่อน หันพราหมิยะมาเดินผ่านมา ก็ได้ขวิดพราหมิยะนั้น เถิงแก่ความต๋ายเกิดขึ้น เมื่อพระภิกษุสงฆ์บิณฑบาตก็ไปหันเหตุก๋ารณ์ประก๋านเช่นนั้น ก็ได้นำข่าวมาบอกหื้อพุทธองค์ พุทธองค์ก็บอกว่า พราหมิยะนั้นเป๋นพระอรหันต์ตี้บ่ได้บวชเป๋นพระภิกษุ ก็มีเพียงแค่อุบาสก หรือว่าเป๋นพระอรหันต์ตี้ยังบ่ได้เป๋นพระภิกษุ ศรัทธาญาติโยมตังหลาย พุทธองค์นั้นก็ได้ยกเป๋นเอตทัคคะว่า ทางด้านก๋านตรัสฮู้เร็ว นี่ก็คือเป๋นสิ่งตี้เฮาจะฮู้ว่า บุญพราหมิยะตี้ได้อดีตชาตินั้น ได้บำเพ็ญต๋อนสมัยเป๋นพระภิกษุ แต่ยังขาดแห่งกำว่าความเอื้อเฟื้อเผื่อแผ่ นี่แหละเป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่าความผกผันแห่งชีวิตของผู้คนเฮา กำเดียวก็ดี กำเดียวก็ร้าย กำเดียวก็ลุ่มๆ ดอนๆ นั้นเกิดขึ้น เฮาสังเกตหันได้ว่าพราหมิยะต๋อนเป๋นป้อค้า ก็จะต้องมีเงินต๋า มีเปื้อนฝูง แต่ชีวิตก่ำลังเจริญอยู่ ก่ำลังจะรุ่งเรืองอยู่ เกิดเรืออับปางเกิดขึ้น แต่เตชะบุญตี้ยังมีบุญญาวาสนายังบ่เถิงแห่งความต๋าย ได้เกาะไม้แผ่นกระดาน ก็ว่ายเข้าฝั่ง ยังรอดชีวิตได้ เมื่อรอดชีวิตเกิดขึ้นได้ ก็ไปนุ่งเปลือกไม้ปิดบังสิ่งตี้จะอับอายในร่างกายของตั๋วเอง และก็ไปขอข้าว จาวบ้านจาวจองก็หื้อความยกย่องว่าเป๋นพระอรหันต์ เพราะความบ่เกยหัน ศรัทธาญาติโยมตังหลาย ในสมัยนั้นก็บอกว่า อะหยังตี้แปลกประหลาด เขาก็ว่าเป๋นพระอรหันต์ อย่างนี้เป๋นต้น จาวบ้านจาวจองก็เล่าลือกั๋น ต๋อนสุดท้ายลาภสักการะเกิดขึ้น เมื่อลาภสักการะเกิดขึ้น ก็เลยเกิดแห่งความหลง หลงตั๋วเอง ขาดสติปัญญา ก็เลยมีความประมาทเลินเล่อไปอยู่ตลอดเวลา แต่ก็ยังมีกำว่าบุญ ก็คือยังมีกัลยาณมิตรตี้ดี ก็คอยมาเตือน นั้นก็คือเตวดา ผู้ตี้เกยเป๋นกัลยาณมิตรครั้งในอดีตชาติตี้เป๋นพระภิกษุร่วมกั๋น มาบอกกล่าว และก็ได้แนะนำทางแสงสว่างเกิดขึ้น โยมป้อโยมแม่ บางครั้งบางคราวในต๋อนนี้เนี่ย ตุ๊เจ้าจะอู้ไปประก๋านนึ่งว่า บางครั้งบางคราวคนเฮา ถ้าเกิดลาภสักการะ และบุคคลยกย่อง จาวบ้านยกย่อง ว่าพระต๋นนี้เป๋นพระสุปฏิปันโน พระรูปนี้ โอ้ ฉันอาหารมังสวิรัติ พระรูปนี้ฉันเจ พระรูปนี้ ฮู้ปฏิบัติอย่างเคร่งครัดขนาด ศรัทธาญาติโยมตังหลาย บางครั้งบางคราว จากก๋านตี้เล่าลือสืบปากต่อปากกั๋นไป แล้วเฮาก็ยกย่องสรรเสริญกั๋นเกิดขึ้น บางครั้งบางคราวก็เกิดความหลง หลงตั๋วเองว่ากูดีกูเด่น กูเก่งกว่าคนอื่น บางครั้งบางคราวเป๋นสิ่งตี้ก้นบึ้ง ยังมีแห่งกำว่ากิเลสตัณหา จิตใจ๋ยังมากหนาไปด้วยกิเลสอยู่ ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้เฮานั้น บางสิ่งบางอย่าง ลาภสักการะนี่มันจะปาหื้อเฮานั้น เกิดความหายนะนั้นเกิดขึ้น ตนตั๋วของเฮานั้นก็ได้ ถ้าว่าเป๋นคนบางคนในยุคปัจจุบัน เฮาก็ลองดูคนตี้มียศถาบรรดาศักดิ์และมีอำนาจ ถ้าใผไปเตือนว่า ต้านนี่อู้ซั่วขนาดเนาะ ต้านนี่บ่มีความยุติธรรม ถ้าเขาบ่กลับค้อนหรือว่ามีความโขด มีความแค้นปิ๊กมาตั๋วของเฮาเอง จากกัลยาณมิตรก๋ายเป๋นศัตรูไปทันทีทันใด นี่ก็เป๋นสิ่งตี้เฮาจะหันได้ว่าพาหิยะ ยังแห่งกำว่ามีจิตใจ๋ตี้ฮู้ตั๋วเองว่า เฮานั้นมันก็เป๋นเพียงแค่คนธรรมดาบ่ดาย เฮายังบ่ได้เป๋นพระอรหันต์ใดๆ ตังสิ้น ก็เลยหันว่าเตวดามาเตือน ก็เลยแสวงหาแห่งกำว่า องค์สมเด็จพระสัมมาสัมพุทธเจ้าผู้เป๋นอรหันต์ เมื่อไปหันแล้ว ก็ได้รบเร้าอยู่สองครั้ง ครั้งตี้สาม พุทธองค์นั้นแสดงว่า อะหยังก็ต๋าม ตี้เข้ามากระทบต๋า กระทบหู กระทบจมูก กระทบลิ้น กระทบก๋าย หรือผัสสะต่างๆ ขอหื้อสักว่า รูป เฮาหันแล้วก็สักว่า หันแล้ว หัน หันหนอ หันหนอ ได้ยินเสียงทะเลาะวิวาท เฮาก็หื้อได้ยินว่า ได้ยินหนอ ได้ยินหนอ อย่างนี้เป๋นต้น พาหิยะนั้นก็เกิดความเข้าใจ๋ อ๋อ สิ่งตี้มันมีความตุ๊กใจ๋ก็คือเฮาหลงไปยึดในสิ่งต่างๆ ตี้มันผ่านเข้ามาอายตนะภายในของเฮานี้เอง ก็เลยเกิดแห่งกำว่ามีความเลื่อมใส และก็ได้บรรลุเป๋นพระอรหันต์อย่างนี้ โยมป้อโยมแม่ อู้ไปอู้มาลืมผ่อเวลา กั๋นแล้วก็จะได้ไหว้พระกั๋น เอาละ ยังมอมีเวลาสัก 4 นาทีเนาะ ใผจะโทรมาก็โทรมาได้เด้อ 0631639950 0631639950 ถ้าไปเถิง 10 โมง 55 นาทีเนาะ 0631639950 วันนี้ตางเฟซบุ๊กมีใผพ่องฮะ มีคุณโยมนัทปรีชัยยา โนนสูงเนิน แม่อ๋อย อรพิน คุณโยมนวลสิริ หินเขียว ฟังอยู่เด้อ ฟังท่านพระครูอยู่เนาะ อนุโมทนาบุญเด้อ ตี้อยู่นี้กั๋น อ้าว ใผจะโทรเข้ามา โทรมาได้เด้อ ในต๋อนนี้ 063 บ่มีใผโทรมา ตุ๊เจ้าก็จะ อ๋อ มีแล้วเด้อ เจริญพร นมัสก๋านเจ้าต้าน เจ้าแม่ โอ้ย เป๋นเทศน์ม่วนดีเน่อ หวังใจ๋เลยเจ้า เจ้า บุญรักษา ได้ ได้ หนองแปดเด้อ เจ้า ได้ หนองแปด เจ้า เจ้า แม่ดารา แม่ดารา เจ้า เจ้าดารา เจ้า อ๋อ บุญรักษาเด้อแม่เด้อ เจ้า เจ้า ต้านฮักษาเนื้อษาตั๋วเน่อ บ่หื้อเจ็บไข้ได้ป่วยเน่อ เจ้า เจ้า ป้อหนานสายัณ แม่นวลยอดคำปัน เจริญพร เจ้า ต้านพระอาจ๋ารย์เลิกสายตั๋วเลิก บ่ได้เจ็บไข้ได้ป่วย แม่อู้ตางโทรศัพท์เลยแม่ เจ้า ฮัลโหล ป้อหนานสายยาง แม่นวลยอดคำพันธ์ แม่โทรศัพท์มาแล้วบ่อู้เนาะ แม่บัวบุญ แม่คำนวณ แจ้ห่ม ป้อหนานสายัณห์ สารภี อย่างนึ่ง เจริญพร อาจ๋ารย์เจ้า แม่ก่ำลังเข้ามานอนเนี่ย ใส่กระดุมเสื้อแล้วอะ ต้านเทศน์ ฝนตกบ้านก่อ บ่ตกแม่ ตก โอ้ แม่ก็สั่งปิดจักเนาะ นึกว่าฝนจะตกน่ะจ๊ะ จะไปนึกอะ มันจะตกมันถึง เออ นี่วันจุดนี่เนาะ มันนึกได้ เออ จับพอดีก็ว่า อ๋อ เจ้า ได้ก๋ำลังใจ๋อยู่นะ เจ้า บุญรักษาเจ้า เจ้า สาธุเจ้า เดี๋ยวป้อหนานจะเข้ามาละ เจ้า เอาละ ป้อหนาน ต้านก็ เอาละ โยมป้อโยมแม่ ตุ๊เจ้าจะนำไหว้พระก่อนนอนแล้วเด้อ เนาะ เอา แม่คำนวณ เอา เจริญพร แม่คำนวณ เจ้า กราบไหว้สาเจ้าต้าน ฮับฟังอยู่เน่อ เจ้า เข้าแล้ว เข้าแล้ว แม่ตั้งใจ๋ฟังจากตีฟังไป มันมิ่งไปจ๋นได้นอนเป๋นแม่ตื่นมา ดี ไปไหว้พระ ดีละ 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 เจ้า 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 บุญรักษาเด้อ เจ้า กราบไหว้สาเจ้า เจ้า เอาละ โยมป้อโยมแม่ วันนี้ก็คงไว้เพียงเต้าอี้เนาะ ต่อไปก็ไหว้พระก่อนนอนเด้อ ใผโทรมา อ่ะ สายสุดท้าย เจริญพร นมัสการเจ้า แม่พร เอาไหว้พระ เจ้า ตวยกั๋นแล้วแม่พรเด้อ เจ้า เจ้า เออ อย่าว่าอันตังอยู่เจ้าละ เจ้า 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 บุญรักษาเจ้า เอา ไหว้พระกั๋นเด้อ ตั้งจิตตั้งใจ๋น้อมระลึกเถิงยังองค์พุทธปฏิมา น้อมระลึกเถิงยังคุณขององค์สมเด็จพระสัมมาสัมพุทธเจ้า คุณพระธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า คุณพระสงฆ์สาวกขององค์สมเด็จพระสัมมาสัมพุทธเจ้า กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะ นะมะกะรัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ กาเยนะ วาจายะ วา เจตสา วา พุทเท คุกมมา ปะกะตัง มะยา ยัง พุทโธ ปะฏิคคัณหะตุ อัจจยันตัง กาลันตะเร สะวะเรตุง วะ พุทเท สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ กาเยนะ วาจายะ วะ เจตะสะ วา ธัมเม คุกมมา ปะกะตัง มะยา ยัง ธัมโม ปะฏิคคัณหะตุ อัจจยันตัง กาลันตะเร สะวะเรตุง วะ ธัมเม สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ กาเยนะ วาจายะ วะ เจตะสะ วา สังเฆ คุกมมา ปะกะตัง มะยา ยัง สังโฆ ปะฏิคคัณหะตุ อัจจยันตัง กาลันตะเร สะวะเรตุง วะ สังเฆ ต่อไปแผ่เมตต๋าเด้อ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ แผ่ไปให้ไพศาล ถึงบิดามารดา ครูบาอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน ทั้งคนเคยร่วมการงานกันมา ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านมีส่วนได้ผลบุญนี้เทอญ นอนหลับฝันดีเด้อ อายุ วัณโณ สุขัง พลัง